있어. 너 완전 커. 크로플 없나 봐. 여기 크로플 없어요? 뭐 출연시켜줄까? 가까이 찍어. 콜라 먹을래? 색감이 아주. 내 목소리 안 들어가지? 너 보니까 내 목소리. 안 와요. (2시 3분)
아, 귀 먹었냐고! 너 이거 먹을 거야? 너도? 오, 밝아지네. 안 돼. 할 줄을 모르는 거 아니야? 이거 눌러야 되는 거 아니야?